네. 야, 플레이브에는 이제 또 랩 두 개가 있네요. 기침 랩과 따발 랩. 자, 우리 하민이 어떤 마음으로 어떻게 했는지 한번 궁금합니다. 말씀 한번 해주세요. 하민 씨. 이 가사와 감정이 같죠. 서로가 서로 몰라 뛰어 물음표. 정말 물음표가 띄어져야 되거든요. 네. 서로가 서로 몰라 야. 뛰어 물음표. 야, 물음표여야 돼. 정확한데? 며칠 전 봤던 예쁜 너의 웃음꽃. 야, 며칠 전 응원이야? 봤던 아니에요. 야, 보고 파 여기 박자가 좀 이게 재밌게 장난치듯 가야 되거든요. 야. 네, 오늘도 내일도 모레도 내 마음은 더 더리. 멜로디 음정도 정확하게 찝었어요. 도돌이표로 계속 돌아오는 야, 저 가수예요. 네, 맞아요. 여기서 또 이제 하민이가 또 이제 랩 스킬적으로 랩적으로 그쵸. 보면은 또 이제 이제 제가 은호랑 또 이제 많이 얘기하는 건데 우리 하민이가 랩할 때 저희가 또 기침 랩을 한다고 표현을 해요. 그게 랩인가요? 그냥 기침 아니에요? 그래서 마이크 꺼져 있을 때 네. 이제 저희가 번갈아 가면서 디렉하잖아요. 네. 제가 이제 랩 하민 씨 하고 있으면은 네. 야 은호야 이제 방금 제 기침 들었다. 저거 다시 봐달라. 네. 노아 형이 왜냐면 하민이 기침 들었. 그러니까 쿠세라는 게 있잖아. 사람은 다. 아니 나쁜 게 아니고. 아, 네. 왜요? 뭐가요? 기침 들었다고 이제 네. 테이크를 다시 가거든요. 나쁜 게 아니고 네. 사람마다 본인의 쿠세가 있어요. 네, 그렇죠. 이제 뭐 저의 쿠세는 호흡이 너무 과하다는 그런 쿠세가 있고 사람마다 있긴 해요. 네, 있는데 이제 우리 하민이 랩할 때 랩 네. 쿠세가 뭐냐면 살짝 기침하듯이 이런 좀 그게 쿠세가 있는데 이게 하민이의 색깔이라고 나 생각해. 그래요? 그래서 여러분들 하민이가 지금 저희 플레이북 거 랩한 거 들려보시면은 네. 거의 대부분이 이런 느낌이 다 들어가 있어요. 이거 맞아요. 근데 맞아요. 진짜로. 근데 어, 그게 네. 스타일이긴 해. 근데 이거를 네. 그냥 하민- 감기 걸린 거 아니에요? 그렇죠. 하민이 한 번도 들어본 적 없나? 기침 랩 우리가 얘기한 거. 침랩이 뭔가요? 난 난생 처음 들어봐가지고 충격적이야. 못 들어봤어. 우리끼리만 얘기했어. 그냥 저희끼리만. 이거는 뒷담을 까셨군요. 아, 나 이제 알았네. 아, 나 방금 자신 있게 했는데 약간 창피해지네. 아니야. 그러니까 근데 왜냐면 봐봐. 하민이가 갖고 있는 쿠세랑 하민이가 갖고 있는 게 있는데 이거를 잘 살리면 좋게 만들 수 있는데 그렇죠. 이거를 버리고 가이드 느낌대로 아니면 내가 원하는 그림으로 만들면 억지로 맞춰 끼워넣는 거잖아요. 맞아요. 저는 그게 제일 싫거든요. 그 사람의 색깔을 만들어주는 게 맞고 이 사람이 맞죠. 잘할 수 있는 걸 하게 이렇게 만들어야지. 프로듀서니까. 다른 사람의 톤과 다른 사람의 느낌을 갖고 오는 건 전 절대 아니라고 생각해서 야. 전 절대 그렇게 디렉하지 않아요. 그렇죠. 근데 하민이가 어쨌든 예를 들면 거기 이것도 여기 은호가 했던 가이드는 그냥 며칠 전 봤던 예쁜 너의 웃음꽃 이건 이런 제 식이야. 스타일이니까. 네. 근데 하민이는 며칠 전 봤던 예쁜 너의 웃음꽃 이거 보고파 나 이런 느낌이 있어. 이런 느낌. 네. 이거 뭔 말인지 알지? 빠른 시간에 이비인후과를 한번 좀 방문을 해서 조금 더 나은 랩을 선보이도록 하겠습니다. 아니 진짜 아니 안 좋은 게 아니야. 나중에는 거의 뭐 벚꽃 오빠 난 오늘도 내일도 오늘도 내 몸은 도돌이표 이렇게 하겠어. 좀 빨리 알려주지 그랬어. 더 잘할 수 있었는데. 근데 이게 나 네. 멋있어. 멋있어요. 근데 진짜 거짓말이 아니고 은호 알잖아. 야 멋있어요. 그치, 근데 그치. 진짜 이거. 근데 왜냐면은 가이드 느낌대로 안 부르고 얘가 하고 싶은 대로 하는데 그 느낌이 너무 멋있는 거야. 그래. 그래서 야 이건 기침랩으로 가자. 이거 진짜 많이 얘기해. 근데 그 단어만 조금 이게 좀 나 기침이 멋이 없다는 건 아니지만 그러니까 조금 더 나은 디벨롭된 단어가 있을 것 같아. 그건 나의 색깔이 될 수 있을 것 같은데 기침내면 내가 받아들이지는 못하겠어. 그러니까 막 수식어가 되는 거는 그렇게 나는 싫어. 그거는 싫어. 대시도 그렇고 은호 랩이 킬링 파트였잖아요. 맞아요. 그냥 듣자마자 와 미쳤다. 얘 누구야? 이게 나오는 딱 그 파트잖아요. 이번에도 그걸 뛰어넘었으면 좋겠어가지고 그걸 뛰어넘으려면 따발랩밖에 없다. 네, 따발랩. 이게 감긴다 입에 감겨. 봐봐 이게 원래 은호가 원래 자기가 그럼 프리스타일로 랩을 해보겠대요. 그래서 막 하는데 중간중간에서 그냥 랩을 잘해. 아니 뭐 한 방이 없는 거야. 그래서. 맞아. 근데 은호야 내가 봤을 때 이거는 무조건 따발랩을 해야 돼.
이거는 따발랩을 해야 사람들이 들었을 때 우와 이게 뭐야? 근데 딱 진짜 저렇게. 그게 네. 계획대로 나왔어. 그니까 우아가 나왔어. 그래서 따발랩이 무조건. 근데 따발랩은 또 너무 소화를 잘해가지고. 아 처음에는 막 멋도 부리고 했어. 멋 부렸어. 막 예 하면서 아, 야. 맞아 맞아. 레이백도 좀 많이 주고. 좋긴 한데. 야 플레이브에는 이제 또 랩 두 개가 있네요. 기침 랩과 따발랩. 아 얘네 기침 랩이고. 기침 랩과 따발랩. 난 따발랩이 더 멋있는 거 같아. 아 기침랩은 너무 아파 보이잖아. 아 기침랩은 병원 가야 될 것 같잖아. 확실한 색깔이 있어 좋아. 네, 너무 좋아요. 이미 다다랐지 make it red thumbs up 의미 없는 그 원성 짓거릴수록 확실해지는 비전의 목표 hold on tight 흔들린 적 없지 높은 절벽 쉽지 않은 길을 걸어 man I'm breaking the wall 이걸 빠르게 하면 됩니다. 저 하기 전에 기침 한번 하고. 기침 랩. 기침 버전으로 할 수 있어요. 기침. 이미 다다랐지 이미 다다랐지 make it red thumbs up 의미 없는 그 원성 짓거릴수록 확실해지는 비전의 목표 hold on tight 흔들린 적 없지 높은 절벽 쉽지 않은 길을 걸어 man I'm breaking the wall. 기침 하나 말았어. 기침 이거 근데 기침 청년 랩이잖아. 마지막에 아예. 한번 해줬어야 돼. 기침 랩. 그때 이후로 병원 갔다 싹 고쳤잖아. 싹 고쳤어. 싹 고쳤어. 싹 나왔잖아. 좋습니다. 네. Let's go 서로가 서로 몰라 뛰어가는 편 며칠 전 봤던 예쁜 너의 난 오늘도 내일도 모레도 내 맘은 더 더럽다. 아슬아슬 닿을만 건드릴까 무서워 뾰루통 심장 비에고 있는 중 고개 넘어 두 고개 넘어 셋 내 고개 지나야 결국에 숨을 대